നടക്കോ? എത്രാമത്തെ കടയിലപ്പോ ഈ കയറി ഇറങ്ങണേ? കാക്കോക്ക് ലാസ്റ്റ് ഒരു കടയിലും കൂടി കയറി എനിക്ക് കടയിൽ നിന്നല്ല ഈ ദുനിയാവിൽ തന്നെ ഡ്രസ്സ് കിട്ടൂല. നമുക്ക് നമ്മളെ മഹാറാണി പോയി നോക്കിയാലോ? ലാസ്റ്റ് മഹാറാണിക്ക് മാറാണി നടക്കാട്. எண்ணமே என் உன்னால உள்ள பூந்தது தன்னால கண்ணமே என் கண்ணால வெந்து செவந்து புண்ணாக ஏதோ நானும் ஒளர கொஞ்சம் காதல் வளர உள்ள வெக்கம் வளர அவ வந்தா தேடியே தன்ன நேரம் நிற்குது மோகம் சுக்குது வாட்ட திக்குதம்மா நெஞ்ச பூட்டி வச்சத வந்தொடச்சிட்டம்மா கட்சி சேர நிற்குது கண்ணழைக்குது பொன்னணைந்திடமா அன்பு தேங்கி நிற்குது வந்தெடுத்துக்குமா. നിക്ക് അനക്കള് കിട്ടിയില്ലേ? നിനക്കുള്ള നോക്കട്ടെ. ബാ